ซึ่งหน้าคือเป็นบริเวณภูเขา บ้านม่วงคำ ตำบลนาตาลแบบ เป็นภูเขาเลย สูง นี่ก็เป็นทางขึ้นวัดวาอารามเพิ่น ทางขึ้นวัดขึ้นมานี่เดียว ทางขึ้นวัดผาผึ้ง ขึ้นมานี่ เป็นราวเลสได้ ราวบันไดเลสได้ขึ้นมา ขึ้นมานี่ มานี่ได้นี่ นี่ก็เป็นศาลาหอคอยได้หมู่ บริเวณนี้ เป็นหอคอย วัดผาผึ้งล่ะนี่ บ้านม่วงคำ ตำบลนาตาล ละมงนี่ แต่เช้ามื้อนี้ผู้ข้าปานคำพาชม เอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ นี่ก็คือศาลา นี่ก็คือทางขึ้นไง ทางขึ้น ทางขึ้น ทางขึ้นวัดวาได้หมู่นี่ ทางขึ้นวัด ยังมีแต่เสียงแมงอีฮ้องเด้ เงียบสงัดนะหมู่นี่ เงียบคักสงัดคักเด้ เงียบสงัด คือบ่มีไผอยู่นี่นะ มันก็เป็นหน้าผาสูง หน้าผาสูง นี่มีพระเด้ปุ๊ พระเจ็ดหัวเด้ พญานาคเจ็ดหัว พระนาคปก ทั้งเทิง ทั้งเทิง แล้วก็มีถ้ำอยู่หน้าผาเด้อ เทิง มีถ้ำน้อยอยู่หน้าผาเด้อหมู่นี่ มีถ้ำน้อยอยู่หน้าผา นี่แหละวัดผาผึ้ง วัดม่วงคำนี่แหละ เงียบสงัดได้ขึ้นมานี่ พระยาคูจักอยู่บ่อยู่หรอก บ่เห็นจั่งใดเนาะ สงสัย สงสัย ได้ก็ขอถ่ายทำเด้อ เจ้าที่เจ้าทางเนาะ ข้ามาผู้เดียวได้มื้อนี้ มาผู้เดียว หนุ่มบางคนเพิ่นก็บ่ได้มาเนาะ เอาจ่าอยู่ผู้เดียวได้มื้อนี้ นี่ถ้าวัดผาผึ้ง บ้านม่วงคำล่ะนี่ เงียบสงัดแท้ได้มื้อนี้ ยังบ่เห็นยาคูเลยได้ เงียบ ยาคูยาซายังบ่เห็นเลย ข้ามาผู้เดียวได้มื้อนี้ บ่มีคู่ บางคนก็บ่ได้มามื้อนี้ มาผู้เดียว สายเดี่ยวสายศิลป์